네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 이태원 참사 추모시 슬픔에게라는 시를 읽어드리겠습니다. 슬픔에게 정철호. 슬픔이 마르기도 전에 큰 슬픔이 땅을 적습니다. 미처 피지도 못한 꽃들이 거리에 돌멩이가 되어 나 뒹굴고 차마 하지도 못한 말들이 허공에 낙서가 되어 떠다닙니다. 흐르지 않는 눈물이 역류되어 가슴에 돌이 되어 메이고 뜨거웠던 어제가 이제는 차가운 오늘이 되었습니다. 슬픔이 큰 슬픔에게, 큰 슬픔이 슬픔에게, 눈물 없는 슬픔이 눈물 있는 슬픔에게 제발이라고 합니다. 네, 오늘은 슬픔에게라는 시를 읽어드렸습니다. 감사합니다.